హరే కృష్ణ ప్రణామం. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్రమంలో మనము శ్రీమద్ భాగవతము మొదటి స్కందంలోని 5వ అధ్యాయము అందులో 31వ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకం శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 31వ శ్లోకము. ఏనైవాహం భగవతో వాసుదేవస్య వేదసః మాయానుభావమవిదం ఏన గచ్చంతి తత్పదం. భావము: అట్టి గుహ్యతమ జ్ఞానముచే సమస్తమునకు సృష్టి స్థితి లయకారకుడైన శ్రీకృష్ణ భగవానుని శక్తి ప్రభావమును నేను స్పష్టముగా అవగతము చేసుకొనగలిగితిని. దానిని ఎరుగుటచే మనుజుడు ఆ దేవదేవుని చెంతకే తిరిగి చేరి స్వయంగా ఆతనిని పొందగలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు శ్లోకము మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
నారద మహర్షి తన స్వ అనుభవాన్ని మరి వ్యాసదేవుడికి తెలియచేస్తూ ఉన్నటువంటి క్రమాన్ని మనము చూస్తూ ఉన్నాము. ఆ భగవంతుని అనుగ్రహంతో సాధు సాంగత్వం కలగడము, సాధు సాంగత్వం వలన అతనిలో మరి అనర్థ నివృత్తి జరిగి భజన క్రియ, తర్వాత నిష్ఠ, సో ఆ విధంగా అతడిలో ఉద్భవించినటువంటి భక్తిని గురించి తెలియచేస్తూ ఉన్నటువంటి క్రమాన్ని మనము చూస్తూ ఉన్నాం. సో ఇవన్నీ కూడా జనసామాన్యానికి అవసరమయ్యేటువంటి అంశాలుగా వ్యాసుల వారు ఆ భగవంతుని గురించి, వ్యాసుడు కూడా త్రికాల జ్ఞాని అయినప్పటికీ కూడా, ఎందుకంటే బ్రహ్మజ్ఞాని అని చెప్తారు, ఆయనకి మరి విచారిస్తూ తాను ఇంకా కూడా, అంటే ఎన్నో రచనలు చేసిన తర్వాత కూడా ఆయనకి ఇంకా అసంతృప్తి మిగిలినటువంటి కారణము ఆ భగవంతుని యొక్క యశో లీలలను వర్ణించని కారణము అని తెలుసుకున్నటువంటి ఆయనకి ఆధ్యాత్మిక ఆచార్యుడిగా నారద మహర్షి మార్గదర్శకం చేస్తూ మరి ఏవి ఈ జనసామాన్యానికి ఉపయోగపడతవి, మరి ఎలా అంటే తాను స్వ అనుభవం ద్వారా భక్తి ఎలా పురోభివృద్ధి చెందుతుంది అనేటువంటి మరి అయితే ముఖ్యంగా ఈరోజు మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకంలో నారద మహర్షి తనకు భగవంతుని యొక్క తత్వజ్ఞానం ఎలా లభించిందో వివరిస్తూ ఉన్నటువంటి అంశము. ఎలా లభించింది? ఆ శుద్ధ భక్తుల యొక్క సాంగత్వము, వారితో వారి యొక్క అనుగ్రహము, మరి వారు ఏదైతే దేవదేవుడు స్వయంగా ఉపదేశించబడినటువంటి పరమ గుహ్య జ్ఞానమును వారు నారదుల వారికి, అంటే ఆ బాలుడుగా ఉన్నటువంటి అతనికి ఉపదేశించినటువంటి అంశాన్ని ఇక్కడ ఆ భగవంతుని యొక్క తత్వాన్ని తెలియచేస్తూ ఉన్నట్టు, అంటే తత్వ జ్ఞానం ఏ విధంగా అతనికి లభించిందో వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. అదే ఈరోజు ఈ శ్లోకంలో ఏనైవాహం భగవతో ఏన ఏవ అహం, దేని ద్వారానైతే నేను, అహం నేను, మరి భగవతో భగవానుడైనటువంటి వాసుదేవస్య, ఆ భగవానుడైనటువంటి శ్రీకృష్ణుని వేదసహ, ఇక్కడ చెప్తున్నటువంటి పదాల్లో వేదసహ అంటే ఆ దివ్య సృష్టికర్త అని అర్థం వస్తుంది. సృష్టికర్త, పరమ నియంత అయినటువంటి వాడు అని వేదసహ. మాయానుభావమవిధం, మాయా ఆయన యొక్క శక్తి ప్రభావం, మాయా అనుభవం, అవిధం ఆయన యొక్క శక్తి ప్రభావము, అవిధం సులభంగా అవగతమైనది. ఏన గచ్చంతి తత్పదం, దేని ద్వారా అయితే ఆ దేవదేవుని యొక్క చరణ కమలముల దగ్గరకు చేరగలమో అది నాకు అవగతమైనది. అంటే అట్టి పరమ గుహ్యతమమైనటువంటి జ్ఞానం చేత. సో ఆ వేదాంతులు భక్తి వేదాంతులు ఇవ్వబడినటువంటి ఉపదేశము ఏంటి? ఏదైతే భగవంతుడు ఈ మానవాళికి అందించాడో దివ్యమైన పరమ గుహ్యమైనటువంటి జ్ఞానం, అట్టి గుహ్యతమైనటువంటి జ్ఞానము వలన నేను సమస్తమునకు సృష్టికర్త అయిన ఆ పరమేశ్వరుడు అయిన వాసుదేవుడు అంటే శ్రీకృష్ణుని భగవానుని యొక్క శక్తి ప్రభావాన్ని
నేను స్పష్టంగా తెలుసుకున్నాను. మరి ఎటువంటిది అద్దానిని అంటూ చెప్తున్నారు ఇక్కడ శ్రీల ప్రభు. అంటే అదే జ్ఞానము మరియు భక్తి. ఇక్కడ ఏంది? దివ్య జ్ఞానం, భక్తి మరియు జ్ఞానం ఆధ్యాత్మికం. సో అటువంటి దివ్య జ్ఞానమును ఎరుగుట చేతనే, అంటే అదే జ్ఞానము మరియు భక్తి మార్గముల ద్వారా ఈ జీవులందరూ కూడా ఆయన యొక్క పరమపదాన్ని చేరుకుంటారు అంటూ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో మనం చూస్తూ ఉన్నాము. శ్రీకృష్ణ భగవానుని వివిధ శక్తులు ఏ విధంగా వర్తిస్తున్నాయో, గుహ్యతమమైనటువంటి జ్ఞానము ద్వారా మనిషి అతి సులభంగా అవగతం చేసుకోగలడు. అందుకే ఇక్కడ చెప్తున్నారు అదే జ్ఞానం, అద్దానిని, అదే జ్ఞానము మరియు భక్తి. అంటే ఆ గుహ్యతమమైన, అంటే భక్తియుత సేవ, ఆ భక్తియుత సేవ మార్గము ద్వారానే జీవులు ఆయన యొక్క చరణ కమలాలను చేరుకుంటారు అని చెప్తున్నారు. మరి హరే కృష్ణ. దేవదేవుని శక్తిలో ఒక భాగము భౌతిక జగత్తును వ్యక్తపరచుచుండగా, భగవంతుని యొక్క అనేకమైనటువంటి శక్తులు ఉన్నటువంటివి, అందులో ఒక శక్తి ఆయన యొక్క మాయాశక్తి లేదా బాహ్య శక్తిగా మనము చెప్పుకునే, అంటే ఇక్కడ శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది. ఆయనకు అనేకమైనటువంటి శక్తులు ఉన్నవి. ఆ శక్తులలో ఒక భాగము ఈ భౌతిక జగత్ ప్రకృతి, ఈ భౌతిక జగత్తును వ్యక్తపరచుచుండగా, ఆ భగవద్గీతలో కూడా చెప్తారు ఆయన యొక్క అపరశక్తి ఇది. అలాగే దానికి కంటే ఉన్నతమైనటువంటి మరో శక్తి ఉంది అని కూడా భగవద్గీతలో సాక్షాత్ శ్రీకృష్ణ భగవానుల వారు వ్యక్తపరిచినటువంటి అంశాన్ని మనం చూస్తాం. సో మరి వేరొక, అంటే ఉన్నతమైన పరాశక్తి, ఆయన యొక్క ఉన్నతమైనటువంటి భాగము, వేరొక భాగము ఆధ్యాత్మిక జగత్తును వ్యక్తపరుస్తూ ఉన్నది. అంటే ఈ ఈ జగత్తులో, ఈ విశ్వంలో ఏది ఉన్నా అది ఆ భగవంతునికి చెందినటువంటిది. సో అది భౌతికమైన ఆధ్యాత్మికమైనదైనా ఆ భగవంతుడి నుండి వ్యక్తపరచబడినటువంటిదే. సో ఇక ఈ భౌతిక లేదా ఆధ్యాత్మిక జగత్తులో ఉండేటువంటి తటస్థ శక్తి జీవులు. సో కాబట్టి ఈ జీవులు తటస్థులు ఉంటేనే అటు బాహ్య శక్తిలో, మాయాశక్తిలో ఉండాలి, లేదా ఆధ్యాత్మికమైనటువంటి శక్తిలో ఉండాలి. తటస్థులు కనుక వీళ్ళు స్వతహాగా ఏవి వీళ్ళకి. సో కాబట్టి భగవంతుని ఆ మాయా ప్రభావం చేత ఈ భౌతిక జగత్తులో కామ్యకర్మ రతులమై బద్ధ జీవులమై జీవిస్తూ ఉండేటువంటిది. ఒకవేళ దీనికి అతీతంగా ఆధ్యాత్మిక శక్తిని, ఆ భగవంతుడితో మనకున్న సంబంధాన్ని ఎరిగి ముక్తి మార్గంలో ప్రయాణించినప్పుడు ఆధ్యాత్మిక జగత్తులో ఆ భగవంతుని శరణారవిందముల వద్ద సేవలు చేసుకుంటూ ఆయన ధామంలో తిరిగి ఆ ధామాన్ని, ఏదైతే ప్రతి జీవుడు యొక్క పరమగమ్యము తిరిగి భగవద్ధామమును చేరుకోవడం, ఎక్కడి నుంచి వచ్చామో అక్కడే. సో ఆ విధమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని పొందినప్పుడు నారదులు వారు ఇంతకు ముందు చెప్పారు. సో వారి యొక్క అనుగ్రహము ద్వారా నేను భగవంతుడు దివ్యులము అని తెలుసుకున్నాము. అంటే దాని అర్థం నేను భగవంతుడు సమానమని కాదు. అక్కడ ఆ భగవంతుని యొక్క అంశను, శాశ్వతమైన వాడను నేను అని తెలుసుకున్నటువంటిది. తెలుసుకొని ఆయనకు శరణాగతి అయ్యి ఆ భక్తులను, ఆ విశుద్ధ భక్తులను, వారి యొక్క బోధనలను అనుసరించడం వలన ఆయనలో భక్తి భావం పెంపొంది ఆయనలో ఉన్న అజ్ఞాన అంధకారమంతా తొలగిపోయి
విశుద్ధమైన స్థితిలో ఆ భగవతత్వాన్ని అర్థం చేసుకోగలిగినటువంటి ఆ పరతత్వ జ్ఞానాన్ని పొందినటువంటి వాడుగా ఇప్పుడు ఆ బాలుడు అయినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి మరి తటస్థ విభాగమైనటువంటి జీవులు ఈ భౌతిక ఆధ్యాత్మిక ఈ రెండింటి యొక్క కలయిక వలనే జీవులు మనము ఉండేటువంటి. సో కనుక మరి తటస్థులైనటువంటి జీవులు ఆ భగవంతుని యొక్క బాహ్య శక్తిలో లేదా మాయాశక్తితో కానీ లేదా ఆధ్యాత్మిక శక్తిలో ఏదో ఒక దాన్ని సేవిస్తూ ఉండాలి. ఉంటేనేమో కామ్యకర్మ రతులమై ఈ జనన మరణ చక్రాలలో నిరంతరము తిరుగుతూ పోయేటువంటి పరిస్థితులు, లేదా ఆ భగవంతుని భక్తియుత సేవలో నిమగ్నమై మోక్ష మార్గంలో ముక్తి మార్గంలో ప్రయాణిస్తూ ఉండేటువంటి వాళ్ళు. మరి ఎవరైతే భౌతిక శక్తిని సేవిస్తూ ఉంటారో అటువంటి జీవులు జీవన మనుగడ భ్రాంతిమయమై ఉండి ఆనందము కొరకై తీవ్రమైన సంఘర్షణలు సల్పుతూ ఉంటారు అని చెప్తూ ఉన్నారు. అంతే కదా, ఈ జనన మరణ చక్రాలలో పుట్టడం పోవడం, నాది అంటూ అనుకోవడం, మళ్ళీ కొంతకాలం పోవడం, ఈ విధంగా నిరంతరము ఈ జనన మరణ చక్రాలలో ఎంతకంతకి కామ్యకర్మలలో రతులమై రజో తమో గుణాలలో నిమగ్నమై తీవ్రమైన ఘర్షణ పడుతూ ఉన్నారు అని చెప్తున్నారు కదా. భగవద్గీతలో చెప్తారు, మమైవాంశ, ఈ జీవులందరూ కూడా నా యొక్క అంశలే, కానీ మనసుతో కూడిన 6 ఇంద్రియాలతో వీళ్ళు మదన పడుతూ ఉన్నారు అని చెప్తున్నారు. తీవ్ర సంఘర్షణ సల్పుతూ ఉండేటువంటి. కానీ ఎవరైతే భగవంతుని యొక్క ఆధ్యాత్మికమైన శక్తిని ఆశ్రయించి ఆ శక్తి యందు నిలిచి ఉంటారో అటువంటి జీవులు మాత్రము నిత్య జీవనము, సంపూర్ణ జ్ఞానమును, నిత్యానందమును గూడి ఆ శ్రీకృష్ణ భగవానుని భక్తియుత సేవ యందు నెలకొని ఉంటారు అని చెప్తున్నారు. సో కనుకనే మరి భగవద్గీతలో చెప్తారు ఆయన, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం పాపమిష్ అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో మరి బద్ధ జీవులందరూ కూడా ఈ భౌతిక జగత్తు కర్మలను త్యజించి తిరిగి తన ధామమును చేరవలనని శ్రీకృష్ణ భగవానుడు వాసుదేవుడు ఈ పరమేశ్వరుడు అయినటువంటి ఆయన ఎప్పుడూ కూడా కోరుకునేటువంటిది. అందుకే మనతో పాటు వచ్చి ఆయన మనకు బోధనలు చేస్తూ చైతన్య మహాప్రభువులాగా, సో మరి ఆ విధంగా ఆ భగవద్గీత యందు ఆయన తెలియజేసినటువంటి విషయాన్ని కూడా మనం చూడవచ్చు. శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. మరి అదే గుహ్యతమమైన జ్ఞానం ఏంటి? సర్వకర్మలను త్యజించి ఆ భగవంతుణ్ణి చేరాలి అని ఆయన కోరుకుంటూ ఉన్నాడు. అలా చెయ్యడమే ప్రతి జీవుడు యొక్క లక్ష్యము, ప్రతి జీవుడికి చేయవలసినటువంటిది గమ్యము అదే. మరి అదే గుహ్యతమమైనటువంటి జ్ఞానము, భగవద్గీత అంతటా కూడా బోధించబడినటువంటి జ్ఞానం. కానీ మరి ఇటువంటి ఈ గుహ్యతమమైన జ్ఞానాన్ని శుద్ధ భక్తులు మాత్రమే అవగతం చేసుకోగలరు. భక్తి పెంపొందినప్పుడు, అనర్థాలన్నీ తొలగిపోయినప్పుడు, అనర్థ నివృత్తి జరిగినప్పుడు రుచి, భావము చివరికి ప్రేమగా మారేటువంటి పరిస్థితి. సో మరి అందుకే చెప్తున్నారు, కేవలము శుద్ధ భక్తులు మాత్రమే ఇది అవగతం చేసుకోగలరు. మరి అటువంటి శుద్ధ భక్తులే దేవదేవుని ప్రత్యక్షంగా గాంచి అతని సేవలో నిలుచుటకై భగవద్ధామమును చేరగలరు. ఆధ్యాత్మిక జగత్తు ఉంది కదా అని అందరూ ఆధ్యాత్మిక జగత్తులోనికి తిరిగి చేరుకోలేరు. ఎందుకంటే తిరిగి ఎందుకు అంటున్నామంటే ఇక్కడ వాడుతూ ఉన్నది కూడా
అక్కడి నుండి వచ్చినటువంటి వాడే ప్రతివాడు కూడాను. మరి అలా ఆ భగవద్ధామమును చేరగలిగిన వాళ్ళు నిత్య జ్ఞాన ఆనంద స్థితిని పొందినట్టి స్థితి. సో ఇక్కడ మరి నారదుడి యొక్క వృత్తాంతము మనకు ఒక చక్కని నిదర్శనంగా తెలియబడుతుంది. ఎందుకంటే చాలామంది అడిగేటువంటి అవకాశం ఉంటుంది. అయిపోయిన తర్వాత మనం ఎక్కడికి పోతామో తెలియదు, ఏం చేస్తామో తెలియదు, ఇవన్నీ తెలియదు కదా, నిజంగా అది ఉందా, గోలోక బృందావనం ఉందా, స్వర్గం నరకాలు ఉన్నాయా అంటే పోయినవాడు మనలాంటి వాడు ఎవరికి తెలియకపోవచ్చేమో, కానీ ఇక్కడ త్రికాల జ్ఞానాన్ని పొంది తిరిగి ఏ లోకానికైనా చేరగలిగేటువంటి నారదుడు తన స్వ అనుభవాన్ని చెప్తున్నారు. ఆ బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వాడు ఇక్కడ నారదుడే చెప్తున్నాడు. కనుక ఏదైతే ఉన్నవో అవన్నీ వాస్తవమే తప్ప ఊహాత్మకమైనది ఏదీ కాదు అని అవగతం చేసుకోవలసినటువంటి అంశం. సో కాబట్టి ప్రతి ఒక్కరూ నారదుని యొక్క అడుగుజాడలను అనుసరించడానికి సిద్ధపడి ప్రతి ఒక్కరికి అట్టి దివ్యమైనటువంటి స్థితిని చేరుకోగల మార్గములు, విధానములు లభ్యమై ఉన్నవి. ఎందుకంటే మనకి ఇవన్నీ కూడా వారి అనుభవాలనే అక్కడ చెప్పారు, వారు చూసి వచ్చినటువంటివే చెప్తూ ఉన్నారు. కాబట్టి తిరిగి ధామానికి వెళ్ళేటువంటి అవకాశాన్ని ఇవి పాటించడం ద్వారా ప్రతి జీవుడు కూడా చేరుకోవాలి అని చెప్తున్నారు. సో కాబట్టి శ్రీకృష్ణ భగవానుడు స్వీయ యత్నమేదియును లేకుండగానే అనంతమైన శక్తులను కలిగి ఉన్నాడని శృతులు తెలియజేయుచున్నవి. అటువంటి శక్తులే పైన తెలిపినట్లు 3 విధములుగా వర్ణింపబడినవి: బాహ్య శక్తి, ఆంతరిక శక్తి, తటస్థ శక్తి. సో అనేకమైనటువంటి శక్తులు ఆయన స్వతహాగా కలిగి ఉన్నటువంటిది. ఆయన ఏది ప్రయత్నం ద్వారా పొందినటువంటిది కాదు. మనం పొందాలి, మనం చేసుకోవాలి. బట్ స్వతహాగా శక్తి సంపన్నుడైనటువంటి వాడు ఆ భగవంతుడు, వాసుదేవుడు, సమస్త సృష్టికి కారకుడు అయినటువంటి వాడు ఆ వాసుదేవుడు. హరే కృష్ణ. సమస్తం కృష్ణార్పణం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. చెప్పండి ప్రభు. మన నారద మహర్షి ఆల్రెడీ మహాభాగవతుడు. ఆయన నారాయణ మంత్రాన్ని తీసుకొని మొత్తం నారాయణ తత్వాన్ని అది అవగాహన, ఇప్పుడు చెప్పినట్టుగా అవగాహన చేసుకుని దాని ప్రచారం ఒకటి, తర్వాత ఆ డిఫరెంట్ డివోటీస్ని అనేక కాలాల్లో కూడా కంటిన్యూస్గా ఆ డివోటీ లెవెల్స్ని బట్టి ఉద్ధరిస్తున్న ప్రభుజీ ఇది చెప్పిన దాన్ని బట్టి. ఇప్పుడు కానీ వ్యాసదేవుడు వచ్చేటప్పటికి ఆయన కూడా మహాజ్ఞాని అని చెప్పారు. మళ్ళీ ఆయన కూడా విష్ణు అవతారం, ఆయన కూడా అంటే కారణ జన్ముడు ఒక విధంగా ఇది రావటానికి. కానీ ఈయనకి మరి ఇంత చెప్తూ ఇట్లా ఆయన సొంత ఎలాగ నారదముని ఇంప్రూవ్ అయ్యాడు, డెవలప్ అయ్యి తత్వాన్ని అర్థం చేసుకున్నాడు, వాళ్ళ తత్వాన్ని అనుగ్రహించారు, అదన్నీ కూడా చెప్పి అంత లెవెల్లో చెప్పాల్సిన అవసరం ఎందుకు వచ్చిందో అది ఒకటి పాయింట్ నాకు డౌట్గా ఉంది ప్రభు. అంటే ఇవన్నీ ఆయనకు తెలుసు. ఒక్కోసారి మనకు చాలా విషయాలు తెలిసి ఉంటాయి ప్రభు. దాన్ని సరైనటువంటి క్రమంలో పెట్టేటువంటి విషయాల్లో కొంత ఉంటుంది. ఒకటి ఏంటంటే ఇక్కడ వ్యాసదేవులు వారు ఇవన్నీ తెలుసు, రచన చేయగలిగేటువంటి స్థితిలో అంతకుముందే అనుకున్నాడు, నేను సరైనటువంటి ఆ దేవదేవుని యొక్క యశో లీలలను వివరించని కారణంగానే అని వచ్చినటువంటి భావన వచ్చినటువంటిది. అంటే ఆయన సాధారణంగా మానవ రూపంలో ఇట్లా అవతరించినప్పుడు మనకు కలిగేటువంటి భావనలు ఇవన్నీ కూడా జరిగేటువంటి వాటిని ఇక్కడికి వచ్చారు కాబట్టి ఈ ప్రభావంతో ఉండేటువంటి వీటన్నిటిని చెప్తున్నారు. అయితే ఇక్కడ ఇంకోటి ఏంటంటే గురువు యొక్క ఆవశ్యకతను చెప్తున్నారు. దేవదేవుడే వచ్చినప్పుడు, ఆయన రాముడుగా వచ్చినప్పుడు కానీ, కృష్ణుడిగా వచ్చినప్పుడు కానీ,
గురువు ఆశ్రమాన్ని, గురువు నియమాలను అవును పాటించినటువంటి ఆ అవును తత్వాన్ని, పరంపరత్వాన్ని తెలియచేయడము ఒక రకంగా చెప్పొచ్చు. అలా అయినంత మాత్రాన ఇప్పుడు ఫర్ ఎగ్జాంపుల్ శ్రీకృష్ణుడే సాందీపుని ఆశ్రమంలో చేస్తే సాందీపుడు మరి దేవదేవుడే కదా అని చెప్పేసి, ఆయన శిష్యుడే కదా అని చెప్పేసి సాందీపుడు గొప్ప అని చెప్పుకోవడానికి లేదు. ఇక్కడ కొన్ని అదే మొన్న మాతాజీ అడిగితే కూడా చెప్పింది, ఎవరి విషయాల్లో వారికే శిష్యుడిగా ఉన్నందుకు. అలాగే విశ్వామిత్రుడు శ్రీరాముడికి కొంత చేసినటువంటి అంత మాత్రాన రాముడి కంటే విశ్వామిత్రుడు ఇది అని కాదు. సో ఇక్కడ కూడా మీరు ఆ విధమైనటువంటి భావన చేయాల్సినటువంటి అవసరం లేదు. ఏంటంటే ఒక ప్రాక్టికల్ ఎగ్జాంపుల్స్ ఇవ్వడం వల్ల నేనే ఉన్నాను అటువంటిది ఇలా చెప్పడం వల్ల ఇది అవుతుంది, మానవాళికి ఇది ఉపయోగపడుతుంది, నమ్ముతారు అనేటువంటి ఉద్దేశంతో దీన్ని చెప్పు అని చెప్తున్నారు. అది తెలవదని కాదు, ఆయనకు తెలుసు, వ్యాసుల అంటే వారికి కూడా తెలుసు ఇవన్నీ. ప్రభుజీ ఒకటి మనవి, ఇప్పుడు గురు లేదు ఆచార్య పొజిషన్లోనే వచ్చారు ఆయన. ఇప్పుడు లేదు డిఫరెంట్ డివోటీస్ కి ఆ కాలంలో కానీ ఈ కాలంలో కానీ ఆయన చేస్తూనే ఉన్నారు. ఇప్పుడు ధ్రువుడికి జస్ట్ ఒక విధంగా ఉపదేశం ఇచ్చి డైరెక్ట్ గా ఇచ్చేసారు. అట్లాగే ప్రహ్లాదుడిని మదరు మామూలు ఇంకా డెలివరీ కాకముందే ఆయన మహాభాగవతుడిని చేశాడు, అంటే డైరెక్ట్ పాయింట్కి వెళ్ళిపోయి. తర్వాత ఇప్పుడు ఈ కాలంలో చూసుకున్నా కూడా ఇప్పుడు త్యాగయ్య కానీ లేదు మన అన్నమయ్య వారి జీవితాల్లో కూడా నారదుల వారి ప్రమేయం ఉందని చెప్తారు. కానీ ఎక్కడ ఆయన గురించి ఆయన చెప్పుకున్నటువంటి పరిస్థితి కనపడదు. ఎందుకంటే మామూలు ఇంకోటి ఏం చెప్తున్నారంటే చాలా అర్థం ఉంది,